아이폰 16에 수리 쉬울까? 아이픽스2시 매긴 점수는요? 아이픽스2시 아이폰 16에를 뜯어봤어요. 점수는 7점. 배터리 교체는 접착제 덕에 쉬워졌고 백글래스도 분리 가능. 하지만 나사 종류가 많아서 조금 까다롭대요. 아이폰 15보다 수리성은 좋아졌지만 부품 페어링은 여전한 골칫거리. 정품 아니면 기능 제한 걸릴 수도. 그래도 자가 수리 가능성은 업. 7점이면 나쁘지 않죠? 당신의 아이폰 수리 경험은 댓글로 알려주시고 구독도 잊지 마세요.